근데 뭐야? 아 욕실이 여기구나. 아니 그럼 뭐야? 그럼 침대는 그러면 오빠랑 같이 자야 되는 거 오늘? 아니 그럼 뭐야? 그럼 침대는 그러면 오빠랑 같이 자야 되는 거 오늘? 나도 조금 불편할 수도 있는데. 결혼해서 거의 20년을 같이 안 자는데 아 근데 침대가 넓어서 괜찮을 것 같아. 넓어도 소리는 들리거든? 오빠 거실에 자도 안방까지 소리 들려. 코 고는 소리. 코 골기만 해봐라 아주 그냥. 코 안 갈 자신 있어? 코 안 골 자신이 있어는 뭐예요? 아 얼어 죽겠다. 어? 뭐 이거 저쪽으로 내려놔. 아. 어머, 어머, 어머. 불 꺼야지. 껐어? 아 좋다. 아이야. 한 침대에서 오래 앉으면 되게 어색해요. 어색해요. 어색하네요. 너무 엄청 어색해요. 어색하네. 되게 어색해한다, 들어가는 진짜. 모습이 굉장히 어색하네요. 갑자기 또 여행 갔다가 늦둥이 나이가 뭐 김숙 씨 나이인데. 김숙 씨. 어려워, 늦둥이 어려워, 늦둥이 어려워. 알겠어. 이거 베고 이거를 저걸 오빠 내려 저거. 저걸 오빠 내려 저거. 자기는 발 나와 그러면. 그래. 불 꺼야지.